ফুল ওয়ালা এখান কিনিলাই। কিনলা তো এখন যে কিতা গাছ, যে গোসা গাছ। আসলে টিয়া মারলে। ইয়া মালিক। ফির যা খুলিছো। যে ফোর্সে না নিয়ে দেখো আমি ভিডিও করাত লাগি। হ্যালো, বালা মানুষ, কিতা খবর? বালা আছো? তো আজকে তোমার জন্য ভাই একটি নতুন ব্লগ নিয়া আইছি তোমার জন্য লাগি। আর তুমি তাই কিতা করবা? আমার ব্লগটি দেখবা এন্ড চ্যানেলটি সাবস্ক্রাইব করবা এন্ড পেজটি ফলো করবা, ওকে? Let's start now. এই। মানে এটা এমনি মুফতে। ইয়া, অনো, বুঝছি নি বা, অনো, ইয়া, যে ফোর্সে না নিয়ে দেখো আমি ভিডিও করাত লাগিয়া। আমার মোবাইলত মানে টাচ জিও অই গেছে। মানে টাচর যে জিও আছে না নি, কিতা, থাকে না নি, টাচর যে জিও আছে না নি, কিতা, ছুটি আইছে লগে। ও, এই যে তুমি ফোর্স করছো নি? ওই, ওই। বাক্কা ভিতরে আছে। আমিও যাইতে, ওবাদি। না, দুইজন যাইমু। ও ভিতরে আরো ভিতরে আছে একটা। তা, তিনটা, তিনটা। আমরা দুইজন যাই রে বা। কেনে বা, আমরা দুইজন যাই, সমস্যা আছে নি? ও, কষ্ট অইক দা, তুমি উঠবায় গেলা এখন। ও, দেখো, উঠি গেছে। যে ই গাছ এখন যে, ই কিতা গাছ, যে গোসা গাছ? মনর গাছ। ইয়া মালিক। আমি কিলা উঠতাম এখন, বাদি। ইয়া, মাটি ভাঙ্গিয়া পড়ি গেছে রে বো। যে জঙ্গল, আমরা বাইক গেছিলাম, আমরা টিল্লাত থাকি। আব্বা বলে, আমরা বাবা যাই গি রে, ভালা লাগে না। রাস্তাঘাট ভালা নায়, না পাইলে গাড়ি টাড়ি কিনতাম, কিচ্ছু কিনতে পারলাম না। তোমার হেরা দিছে বাইক লইছইন বাজে সুন্দর, জিক্সার। কে বা? ও, সোহাগ দিছি তাকে ফুয়ার লগে। চিনছো নি? ও, না, ইমার ভাই। ও। ও, তোরা এখন তো চুরি নিছে। এখান বাদে পাইছলা নি আর? না, না, ভাই। তা চুরি নিলে গিয়া খাইতা হান দি। চুরি নিলে গিয়া যেতে কিচ্ছু মিলে না। এ তো যখন আমি কুলিয়া পার্টস খান দি খানো লিয়া দেখবি, তা কইতে পারবে না। হয়, তুমি খামো। ও, 12টা, 12টা। সাইলেন্ট নি? ফোন গেছে? লাস্টে 96 না নি? 96। ওটা অইলো আমার। আর তোমার ওটা নি? 34, 34, 34। আমি আইটা অনেক কল দিছি তোমারে। ভালা লাগে না, চাচার লাগি দোয়া। বরাবর গেল লাগছে গিয়া। রাস্তাত? ওই রাস্তাত গেল লাগছে, এক কিয়ার। এক কিয়ার কত? তার তো মানুষ 17-18 লাখ কইরা, বুঝছো নি? ওই এক কিয়ার দাম 17 লাখ টেকা নি? ও। তা কিতা কবা? ওই তো 24 লাখ। খবর পাইছি 14 লাখ না 13 লাখ বিক্রি হয়ে গেছে। বিক্রি হয়ে গেছে? ও। বাদে? পার্টিতে কইছি আমরা যারা, তারারে আমি ওখান কইছি। তো খাই নিয়ে গেছি একটা, আমি ওখানে আইছি নানার দোকানো। তো নানা, ও নানা, কিতা সাফ করবা? সাফ করো কিতা? কিতা বা, ইয়া মালিক, ফ্রিজ আর সাফ করলি চলনি? ওলা, ওলা জি হইছে নি? ওলা, ওলা, OLA, OLA, OLA হইছে নি? কি অবস্থা, না? ওলা হইছে নি? কি অবস্থা? হ্যাঁ? ও। দেখেন এই অবস্থা, হ্যাঁ? খালি গাছ জ্বলে। 100 টাকা গেছে আজকে তো আমাদের কাছে। আসলে এত ঘুম লাগতো না, গাইস, আমি কথা কই না, 100 টাকা গেছে, গিয়ার লাগে আমার ঘুমও লাগতো না। আমি দেন 1000 দিয়ে গিয়ে 1000 বিল লাগাই গিয়া। খানো, 1000, মাল খানো। 10,000 টাকা মাল লিয়ে আইছো নি? আর 10,000 টাকা মাল কিতা লিয়ে আইছো না? ও তো। খানো। ও তো দাও, দাও, দাও। ওটা 10,000 টাকা মাল নেই। ও। ইয়া, মানে খানো তে 10,000 টাকার মাল। গাইস, না, 10,000 টাকার মাল আনছো না, ও দেখো। ও, টেকা আসলে, না, না, টেকা যায় কোন দিকে বুঝা যায় না, বুঝছো নি? 10,000 টাকা মাল লিয়ে এসে দেখাও যান না, দোকানো, বুঝছো নি? যাই, ও দুই প্যাকেট। ও দুই প্যাকেট। আর ও দুই প্যাকেট। ও দুই প্যাকেট। ও দেখা, দেখা। ও দেখার মতো আর নাই। ও, আর নাই ও। আর ও যাই, ও সাইডটা। ও সাইডটাও। ওটা মনে বেশি চলে আইসি। তো গাইস, আমি লইছি এখন বেড, অন্দি যাইম গি, কারণ আজ এদিকে সময় নাই, আমি ভিডিও এডিট করতাম, দেন আপলোড করতাম, বুঝছো নি? এখানে খাই নিয়ে দিছি, বুঝছো নি? খাই নিয়ে দিছি একটা, সকাল বাজে গেছে 9টা, আর আমি তোরা আগে ঘুম থেকে উঠছি, উঠি আমি কিছু খাইছি না, বুঝছো নি? তো আব্বা দিকে গুডুগুন চাই দিছেন, তো গুডুগুন দিয়া আমি মাঠো, অন দিয়া আওয়া বাদে, আর ভাতত খাইমু, খুব বেশি পেটো ভুক লাগছে, এখন হয় এখন দিলাই, চাই দিছেন যেহেতু, এখন দিলাই, বুঝছো নি? আর ও দেখো আমার ঘরর ভিতরে দেন ফুল গাছ আর জিও হল আইছে, তো তোমাদের দেখাইব না, জুম করি। ও তো কিলা আইছে, দেখছো নি? আমার খাটা লাগবো, দেখা যাক কিতা খাওয়া যায়। আর গরুগুন দিয়া খাই নিয়ে গেছে, বাবা কল ফুত কল। খাই নিছে, বেল বাজি গেছে, মানে 9টা। আর এখন আমি আস্তে আস্তে যাওয়া লাগবো গরুগুন দোয়াত। ভাত কিছু খাইছি না, গাইস। ঘুম থেকে উঠে গরুগুন দোয়া লাগে। উফ, মাই, উফ। খালি জ্বালা আর জ্বালা। ও দেখো, এগু যায় না। ওকে যে মার মারে গাইয়ে। ওগুরে। ও মাই গড। কোন গাই? ইয়া আল্লাহ, তো লক্ষ্মী অই গেছে নি? গাইগু বুঝি রেসাতা খাইলে এখন আম্মা খান তানে লক্ষ্মী। একটা গাই আসলে। কিতা কইতা? এখন তো নিয়া দোয়া লাগবো। হাট। দিছে। গরু দুইটা দিলাইছে, খালি ওটা রইছে জানি, ওটা নিয়া দোয়া লাগবো। টিল্লার সাইডে, বুঝছো নি? ওটা কালকে রাত্রে বেমার আছলো, এর লাগি সাইডে নিয়া দোয়া লাগে। ও, ফুল গাছ দেখিয়া অটোমেটিক্যালি সাইডে দিয়া রেডি অই যায়। তখন, হ্যাঁ? হ্যাঁ? ভালো আছি, ভালো আছি। আল্লায় রাখছইন, আলহামদুলিল্লাহ, শুক্রিয়া। এটা তো ফুল গাছ নানি, মানে রইছিলাম নানি, এত ছোট ছোট গাছ ওগুলো উঠের। ও গাছ থেকে মানে পাতা পড়ি পড়ি বাদে উঠের। তো দেখ, আল্লাহর হুকুম, নিয়া গুনিয়া দিলেই দেখা যাক কিতা খাওয়া লাগে, ভাত খাওয়া লাগে, গরিয়ে খাওয়া, মুই খাইতাম না নি কিতা। খুব বেশি পেটো গ্লাসের, বেল বাজে আছে 10টা, ওদের কিচ্ছু খাইছি না, বুঝছো নি? চাও খাইছি না, ভাতও খাইছি না। চা সকালে খাই না, খাই না, এটা মানে আমার কাছে আনহেলদি লাগে, ইয়াল্লা। কারণ পালে ইয়াল্লা, মানে, এটা কিতা মাছ নি? আম্মা বাকা অত রান্ধিছেন আজকে। টেবুল বলে, আমি খানি নিয়ে দেখাইতাম না বাবা হল। বালা অইলে বালা, খারাপ অইলে খারাপ। যেটা আছে আল্লাহর রহমতে শুক্রিয়া, আলহামদুলিল্লাহ। তো আগে খাইলাই, বুঝছো নি? আমার বইনে বুঝছেন ছোটো মোটো। এগু মাদ্রাসাত যায় না, আর অন্য উইয়া খালি ইয়ে করে, আমি চিন্তা করি না। মাদ্রাসাত যায় না, তুই মাদ্রাসাত দিলে না কিতা লাগি? এমনি বুঝি গেছে না, আর এমনিও আমি মাদ্রাসাত গেছি না। ফুটবল কাহিনী কিছু, বুঝছো নি? অখন কু বাজি গেছে, 12টা বাজি গেছে already. And right now আমি দেখ, বুঝছো নি, যে রইদ ফালাইছে না দেখতে, এই রোদের মাঝে আমি যাওয়া লাগে আস্তে আস্তে হাঁটি হাঁটি। আইলে টাইম ওই দেখুন পারবা। আমার একটু লেট অই গেছে আর কি। আমার একটু লেট অই গেছে। ও, আইও, আইও তো দেখি বাতাস দিয়ে রোহন। ওই বাতাস আছে দেখিয়া। ওকে, কাহিনী দেখতেছে, বুঝছো নি? আমি তখন আস্তে আস্তে হাঁটি হাঁটি আইছি। আইয়া। ও, পুরা হেরান অই গেছি রে ভাই। উফ। তো স্পিডে যাওয়া লাগে। বাপ রে বাপ, যে গরম লাগে না, কিতা, বুঝছো নি? উফ, বাইক তো এখন লাজিম লাগবো, বাট বাইক কিনে না বাবা, তখন বাইক দিয়ে আমি কিতা করতাম? উফ, বাট ফোর্সে আনি গেছিল বাইক, অই গেছে অলরেডি, বাট কিনতাম না, কারণ এটা মুড করে না, বুঝছো নি? যাই, কিতা করা যায়, যাই গিয়ে ক্লাসও, প্রথম টাইম রাস্তা, তারপরে সিএনজি খানা লাগি ওয়েট করবো, তারপরে দেখা 111 এখান কিনিলাই। 3 লাখে তো ট্রিপল মিলে যায়, 111। তো 111 এখান কিনিলাই 3-4 লাখে আর কি। এসা অন্তে। আইলে বালা গাড়ি মিলে, গাড়ি মিলে। টিপটপ মারা যাইব। তো গাইস, খাই দেখতেছি, বুঝছো নি? এই রাস্তাটা আমারে ফাইলছি রে বাবা, বাইক বলা। এই যে রইছে মামু। বুঝছো নি? আর সাইকেল কিনতাম মানে কোন, বুঝছো নি? সাইকেলও মজা শেষ কিছু। সাইকেল চালাইতে চালাইতে, বুঝছো নি? ওই, ওই। সাইকেল চালাইতে চালাইতে, বুঝছো নি? High, high. তাহলে সাইকেল চালাইতে তো ভালা লাগে না। কেউ তো, কেউ চালাই দিও, বা পেট ফুলিয়ে গেছে, কেউ না হতে পারে। বড় গাড়ি মনে হয়। ওই, বড় গাড়ি গেছে। ও কাহিনী কিছু, বুঝছো নি? কাহিনী হচ্ছে একটা। আমি এখন বাইতে আইছি সাইকেলে, বুঝছো নি? আর এখন যে মেঘ অকল আর, বুঝছো নি, দেখা যার। তো এখন তার গরু টরু সব টানু আনা বাদে, গোসল করমু, গোসল করা বাদে মেশিনে তোরা ধান আইছে, বুঝছো নি? ওগুলো কুটাইয়া দেওয়া লাগবো। যে কান আইলে তারা আইবা, তো সবরে কুটাইয়া দিলাই, বুঝছো নি? তো দেখা যাক কিতা হয়, আগে ভাত খাইলে তারপরে দেখা হবে, ওকে?